މި ޖަމިއްޔާއަކީ 11 ޖެނުއަރީ 2021، 27 ޖުމާދުލް އޫލާ 1442ގަ މިނިސްޓްރީ އޮފް ޔޫތު، ސްޕޯޓްސް އެންޑް ކޮމިއުނިޓީ އެމްޕަވަރމަންޓްގަ ރަޖިސްޓްރީ ކުރެވިގެން ހިނގަމުން އަންނަ ޖަމިއްޔާއެއް. ޖަމިއްޔާގެ ރަޖިސްޓްރީ ނަންބަރަކީ CR/3/2021. މި ޖަމިއްޔާގެ މަސްއޫލުވެރިންނަކީ ސީން ހިތަދޫ ކެމީ އަލްފާޟިލް ޙަސަން ލަބީބާ، ސީން ފޭދޫ ޑޯރެންސީ ވިލާ އަލްފާޟިލް ޢަބްދުއްރައްޒާޤް ޙުސައިނާ، ސީން ހިތަދޫ ޑައިމަންޑް ވިލާ އަލްފާޟިލް އަޙްމަދު ނާޞިރާ، ސީން ހިތަދޫ ދައުހާ އަލްފާޟިލާ ޝަމްސުއްނިސާ. މި ރިޕޯޓަކީ ޖަމިއްޔާގެ ހިންގާ ގަވާއިދުގެ 12 ވަނަ މާއްދާގަ ވާގޮތުގެ މަތީން 1 ޖެނުއަރީ 2025ން ފެށިގެން 31 ޑިސެމްބަރު 2025ގެ ނިޔަލަށް މި ޖަމިއްޔާ ހިނގައިދިޔަ ގޮތުގެ އަހަރީ ރިޕޯޓު. މި ދެންނެވި މުއްދަތުގެ ތެރޭގަ މި ޖަމިއްޔާ ހިނގި ގޮތާ، ޖަމިއްޔާއިން ހިންގި ހުރިހާ ކަމެއްގެ ހުރިހާ ތަފްސީލެއް މި ރިޕޯޓުގަ ބަޔާން ކުރެވިފަ ވާނެ. މި ޖަމިއްޔާގެ މޮޓޯއަކީ ބަދަހި ގުޅުމަކީ ކާމިޔާބުގެ ތަރަހަ. މި ޖަމިއްޔާގެ މަޤްޞަދަކީ ދިވެހި ޒުވާނުން ދިވެހި ޅެންވެރިކަމަށް ލޯބި ޖެއްސުމާ އަހުލުވެރިކުރުވުމަށް މަސައްކަތްކުރުން. ދިވެހި ލިޔުންތެރިކަމުގެ ފަންނު ކުރިއެރުވުމާއެކު، މި ރޮނގުން ޒުވާން ޖީލަށް ކުރިއެރުން ހޯދައިދިނުމަށް މަސައްކަތްކުރުން. ދިވެހި އަދަބިއްޔާތާ ދިވެހި ބަހާ ބެހޭ ޢިލްމު ފުޅާކުރުމަށް އެހީތެރިކަން ފޯރުކޮށްދިނުން. ދިވެހި އާދަކާދަޔާ ސަގާފަތަށް ދިވެހި ޒުވާނުން ހޭލުންތެރިކުރުވުމަށް ތަފާތު ފެންވަރުގެ ޕްރޮގްރާމްތައް ހިންގުން. ދިވެހި ޅެންވެރިކަމާ ދިވެހި ބަހާ ބެހޭ ކޯސްތަކާ، ސެމިނާތަކާ، މަސައްކަތު ބައްދަލުވުންތައް ހިންގައިގެން ދިވެހި ޅެންވެރިކަމާ ބަހަށް ކުރިއެރުމާ ފާގަތިކަން ހޯދައިދިނުމަށް މަސައްކަތްކުރުން. ދިވެހި ބަހާ، ތާރީހާ، ސަގާފަތާ ގުޅުންހުރި ހާއްސަ ދުވަސްތައް ފާހަގަކުރުން ހިމެނޭ. 1 ޖެނުއަރީ 2025އާ 31 ޑިސެމްބަރު 2025އާ ދެމެދު މި ޖަމިއްޔާގެ ނަމާ އެޑްރެހަށް ބަދަލެއް ގެނެވިފައެއް ނެތް. ޖަމިއްޔާގެ އޮފީސް މިހާރުވެސް ހިންގަމުންދަނީ އައްޑޫ ސިޓީ ހިތަދޫ ކެމީގަ. މި ޖަމިއްޔާއިން 2025 ވަނަ އަހަރު ބޭއްވި ހިންގާ ކޮމިޓީގެ ބައްދަލުވުންތަކުގެ އަދަދަކީ ހަތަރެއް. އާއްމު ބައްދަލުވުން ބާއްވާފައިވަނީ ދެ ފަހަރު. އެއީ 11 ޖެނުއަރީ 2025ގަ ބޭއްވި އާއްމު ބައްދަލުވުމާ، 3 ސެޕްޓެމްބަރު 2025ގަ ބޭއްވި އާއްމު ބައްދަލުވުން. މި ބައްދަލުވުންތަކުގަ ވަކި ހާއްސަ ކަމެއް ނިންމާފައެއް ނުވޭ. މި ޖަމިއްޔާގެ މަޤްޞަދުތައް ހާސިލް ކުރުމުގެ ގޮތުން 2025 ވަނަ އަހަރު ކުރެވުނު ކަންތައްތައް. 2024 ވަނަ އަހަރުގެ އަހަރީ އާއްމު ޖަލްސާ 11 ޖެނުއަރީ 2025ގަ އައްޑޫ ސިޓީ ގަމު އީކުއޭޓަ ވިލެޖްގެ ޖަލްސާ ކުރާ މާލަމުގެ ބްލޫ ލެގޫންގަ ބޭއްވިފައިވޭ. 21 ޖެނުއަރީ 2025ގަ އައްޑޫ މީދޫއަށް ވަޑައިގެން ޖަމިއްޔާގެ ރައީސް ހުޅުމީދޫ ގޮފީގެ މެމްބަރުންނާ ބައްދަލު ކުރައްވާ، 2025 ވަނަ އަހަރު އެ ގޮފީގެ ހަރަކާތްތައް ބިނާކުރަންވީ ގޮތުގެ ލަފަޔާ އިރުޝާދު ދެއްވި. ދިވެހިރާއްޖޭގެ ޅެންވެރިންގެ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން 2025 ޖެނުއަރީ 22 ވަނަ ދުވަހުގެ ރޭ 8:45ގަ ޅެންވެރިންނާއެކު ހަވީރު ކުރުމުގެ ދާދިވަރުކޮށް ބޭއްވުނު. މި ހަރަކާތުގަ އަދަބީ ދެ ޖަމިއްޔާ ކަމުގައިވާ ޅެންވެރިންގެ ހަވީރާ އަދި އަދަބީ ގުލްޝަން ބައިވެރިކުރެވިފައިވޭ. މާދަރީ ބަހުގެ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން 21 ފެބްރުއަރީ 2025ގަ ވަގުތުން ލައިވްއާ މި ޖަމިއްޔާޔާ ގުޅިގެން މާދަރީ ބަހާ ބެހޭ މައުލޫމާތު ދިނުމުގެ ޕްރޮގްރާމެއް ބޭއްވިފައިވޭ. މި ޕްރޮގްރާމްގަ މައުލޫމާތު ދެއްވީ މި ޖަމިއްޔާގެ ރައީސް އަލްއުސްތާޛް ޙަސަން ލަބީބާ، މުޝީރު އަލްއުސްތާޛް އަޙްމަދު ނާޞިރު. ހަމަ އެ ދުވަހު އަމިއްލަ ރަށު ބަހުރުވައިން މާދަރީ ބަހާ ބެހޭގޮތުން ޝުޢޫރު ފާޅުކުރުމުގެ އޮންލައިން ސެޝަންއެއް ވެސް ބޭއްވިފައިވޭ. މި ސެޝަނުގަ އައްޑޫ، ހުވަދޫ، މާލޭ ބަހުރުވައިން ތަފާތު ފަސް ބޭފުޅަކު ބަހާ ބެހޭގޮތުން ހިޔާލު ފާޅު ކުރައްވާފައިވޭ. ދިވެހި ސަގާފަތުގެ ތެރޭގަ ހިމެނޭ ރޯދަ ހަނދު ބެލުމާ މާހެފުން ދެ ދުވަހަކަށް ބަހާލައިގެން ބޭއްވިފައިވޭ. އެގޮތުން 27 ފެބްރުއަރީ 2025ގަ ފުރަތަމަ ބޭއްވި މާހެފުން ބާއްވާފަ ވަނީ އަދަބީ އެކިއެކި ޖަމިއްޔާ ޖަމާއަތްތަކާ އެކު ހުޅުމާލޭގަ. އެއަށްފަހު އައްޑޫ މީދޫއާ އައްޑޫ ސިޓީ ހިތަދޫގަވެސް ހަނދު ބެލުމާއެކު މާހެފުން ބޭއްވިފައިވޭ. ދިވެހިންނަކީ ރަމަޟާން މަހު ހާއްސަކޮށް ކީރިތި ޤުރުއާން ގިނަގިނައިން ކިޔަވާ ހަތިމް ކުރާ ބަޔަކަށް ވާތީ ހިންގާ ކޮމިޓީން ރާވައިގެން ޤުރުއާން ހަތިމް ކުރުމުގެ ދުވަހެއް ފާހަގަ ކުރެވުނު. އެގޮތުން އައްޑޫ މީދޫގަ ރަމްޟާން މަހު 25 ވަނަ ދުވަހު އަދި އައްޑޫ ސިޓީ ހިތަދޫގަ ރަމްޟާން މަހުގެ 27 ވިލޭރޭ އެއްދުވަހުން ހަތިމެއް ކުރުމުގެ ހަރަކާތެއް ބޭއްވިފާވޭ. މި ހަރަކާތް ނިމުމުގެ ގޮތުން ދެރަށުގާވެސް ތަރާވީހެއް ބާއްވާފާވޭ. ދިވެހި ބަހުގެ ދުވަސް ފާހަގަ ކުރުމުގެ ގޮތުން އޭޕްރީލް މަހު 1 ވަނަ ދުވަހުން ފެށިގެން 13 ވަނަ ދުވަހުގެ ނިޔަލަށް ކޮންމެ ދުވަހަކު ދިވެހި ބަހާ ގުޅުންހުރި ސުވާލެއް މެމްބަރުންނަށް ހުށައެޅިފާވޭ. އެ މުބާރާތުން އެއްވަނަ، ދެވަނަ، ތިންވަނައަށް އައި ފަރާތްތަކަށް އޭޕްރީލް 14 ވަނަ ދުވަހު ހަނދާނީ ލިޔުން ދީފާވޭ. މީގެ އިތުރުން ދުވަހާ ގުޅޭގޮތުން ޖަމިއްޔާގެ ރައީސްގެ ހިތާބެއް އާއްމު ކުރެވިފާވޭ. އަދި ހަމަ މިދުވަހާ ގުޅުވައިގެން ލެޓިނަކީ ދިވެހި ބަހުގެ ހަތުރެއް، އަހަރުމެން އަބަދުވެސް ލެޓިނަށް ނޫނެކޭ ބުނާނަމު، މި އަޒުމަށް އަމަލު ކުރުމަށް ރަސްމީކޮށް ޝާއިރުންގެ ވާދީގެ ގުރޫޕްތަކުގަ ފެއްޓުނު. 2025 ވަނަ އަހަރުގެ މޭ މަހު އަދަބީ އެކިއެކި މުބާރާތްތަކާއެކު އަދަބީ ސާސްތުރަ ތިންވަނަ ޕްރޮގްރާމް ބޭއްވުނު. މި ޕްރޮގްރާމްގަ މޭ 4 ވަނަ ދުވަހު އަތުލިޔުމުގެ މުބާރާތަކާ، މޭ 6 ވަނަ ދުވަހު ތާނަ ކިޔުމުގެ މުބާރާތަކާ، އަދި މޭ 10 ވަނަ ދުވަހު މަޒުމޫނު ލިޔުމުގެ މުބާރާތެއް ބޭއްވިފާވޭ. މީގެ އިތުރުން މޭ 14 ވަނަ ދުވަހު ވާހަކަ ދެއްކުމުގެ މުބާރާތަކާ، މޭ 19 ވަނަ ދުވަހު ޅެންވެރިންނާއެކު ހަވީރު ކުރުމަކާ، މޭ 26 ވަނަ ދުވަހު އަދަބީ މައުލޫމާތު ފޯރަމެއް ބޭއްވިފާވޭ. މި ދެންނެވި ފޯރަމްގަ މައުލޫމާތު ދެއްވީ ރާއްޖޭގެ ފުންނާބު އުސް ބަސްވާރުންގެ ތެރެއިން ދެބޭފުޅުން. މޭ 31 ވަނަ ދުވަހު އޮންލައިންކޮށް ހުރިހާ މުބާރާތެއްގެ ނަތީޖާ އިއުލާނު ކުރުން ބޭއްވުނު. އެހެން އަހަރުތަކެކޭ އެއްފަދައިން މިއަހަރުވެސް އަޟްޙާ ޢީދު ފާހަގަކުރުމުގެ ހަރަކާތްތަކުގަ މި ޖަމިއްޔާގެ މެމްބަރުން ވަނީ ބައިވެރިވެފަ. އައްޑޫ ސިޓީ ކައުންސިލުން ހިތަދޫގަ ބޭއްވި ކުޑަކުދިންގެ ހަވީރާ، މީދޫގަ ބޭއްވި ކުޑަކުދިންގެ ހަވީރުގެ ހަރަކާތުގަ މި ޖަމިއްޔާއިން ވަނީ ބައިވެރިވެ، ދިވެހިންގެ އެވޭލާ ދިރިއުޅުން ދައްކައިދީފަ. މިނިވަން 60 ފާހަގަ ކުރުމުގެ ގޮތުން އައްޑޫ ސިޓީން ރޭވެވި ހަރަކާތްތަކުގަ ބައިވެރިވެ، އެބޭފުޅުންނާއެކު އެދުވަސް ފާހަގަ ކުރުމުގެ މަސައްކަތް 2025 ޖުލައި 26ގަ ކުރެވިފާވޭ. ޝާއިރުންގެ ވާދީގެ ސިލްސިލާ އަދަބީ ޕްރޮގްރާމް، އަދަބީ ސާސްތުރާގެ ހަތަރުވަނަ ޕްރޮގްރާމް މިއަހަރު ބޭއްވުނު. މި ޕްރޮގްރާމް ފެށުމުގެ ގޮތުން ދުއްލިސާގެ ނަމުގަ ކޮންމެ ތިން މަހަކުން އެއްމަހަކު ނެރޭ އީ މަޖައްލާއިން އިފްތިތާހުކޮށް، އޭގެ ފުރަތަމަ އަދަދު 10 އޮގަސްޓު 2025ގަ ނެރެވުނު. މި ޕްރޮގްރާމްގެ ދެވަނަ އައިޓަމްއެއްގެ ގޮތުން ފޯރިގަދަ ބައިތު ބާޒީއެއް ޝާއިރުންގެ ވާދީގެ މަރުކަޒީ އިދާރާގަ ބޭއްވުނު. މީގެ އިތުރުން މި ޕްރޮގްރާމްގެ ތެރެއިން އައްޑޫ ސިޓީގަ ދިރިއުޅުއްވި މިހާރު ދުނިޔެ ދޫކުރައްވާފާވާ ލިޔުންތެރިންގެ ތެރެއިން 13 ބޭފުޅެއްގެ މައުލޫމާތު އެއްކޮށްގެން، ޝާއިރުންގެ ވާދީގެ ރައީސް އަލްއުސްތާޛް ޙަސަން ލަބީބް ލިޔުއްވާފާވާ ފޮތް ލިޔުންތެރިންގެ ދަނާވަތިން އެއްވަނަ ބައި ނެރެވުނު. މި ފޮތް ނެރެދެއްވާފާވަނީ މި އަހަރުގެ ގައުމީ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން އައްޑޫ ސިޓީ ކައުންސިލުން ބޭއްވި ޖަލްސާގަ އައްޑޫ ސިޓީގެ މޭޔަރު އަލީ ނިޒާރު. ޔޫތު މިނިސްޓްރީން އިންތިޒާމް ކުރައްވައިގެން އޮގަސްޓް 28ން 29އަށް މާލޭގަ ބޭއްވި އެންޖީއޯ ފޯރަމެއްގަ ޖަމިއްޔާގެ ނާއިބް ރައީސާ މަރިޔަމް ޝަޒްލީން ބައިވެރިވެ ވަޑައިގަތް. ދިވެހިރާއްޖޭގެ ނެޝަނަލް ޔުނިވަރސިޓީގެ ދަރިވަރުން އިންތިޒާމުކޮށްގެން އޮގަސްޓު 28ން ސެޕްޓެމްބަރު 3އަކަށް ބޭއްވި ލައިބްރަރީ ދުވަސް ފާހަގަކުރުމުގެ ހަރަކާތުގަ އެ ޔުނިވަރސިޓީގެ އައްޑޫ ސިޓީ ހިތަދޫ ކެމްޕަހަށް ފޮތްތައް ހަދިޔާ ކުރެވުނު. ކީރިތި ރަސޫލާގެ އީދު މީލާދު ފާހަގަ ކުރުމުގެ ގޮތުން 1447 ރަބީޢުލް އައްވަލު 12 ވިލޭރޭ ޖަމިއްޔާގެ މެމްބަރުންނަށް ބައްދަލުވުމެއް ބޭއްވުނު. އަދި މި ހަފްލާޔާއެކު އަހަރުގެ ދެވަނަ އާއްމު ބައްދަލުވުން ވެސް ބޭއްވިފާވޭ. އޮކްޓޯބަރު 2025 އަދަބީ ހަފްތާގެ ނަމުގަ އަދަބީ ހަރަކާތެއް ރާވާ ހިންގިފާވޭ. 10 ނޮވެމްބަރު 2025ގަ މި އަހަރުގެ ނަޞްރުގެ ދުވަހާ ޖުމްހޫރީ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން ޝާއިރުންގެ ވާދީގެ މަރުކަޒީ އިދާރާގަ ބައްދަލުވުމެއް ބޭއްވިފާވޭ. މި ބައްދަލުވުމުގަ ޝާއިރުންގެ ވާދީގެ މަލަ ސީރީޒްގެ 14 ވަނަ ނަންބަރު ވާދީގެ ހުވަނދު ފޮތް ނެރެވިފާވޭ. ފޮތް ނެރެދެއްވީ އައްޑޫ ސިޓީގެ ކުރީގެ މޭޔަރު އަލްފާޟިލް ޢަބްދުﷲ ޞާދިގު. 2024 ވަނަ އަހަރުގެ އަހަރީ ޖަލްސާ އަޅުގަނޑުމެން އެބޭފުޅަކަށް ތަޚްޞީޞް ކުޅަ ދިވެހިރާއްޖޭގެ އަލްއުސްތާޛުލް ޖީލު ފަޟީލަތުއްޝައިޚް އަލްއުސްތާޛުލް އަލްމަރްޙޫމް މުޙައްމަދު ޖަމީލު ދީދީގެ ޙަޔާތްޕުޅުގެ މައްޗަށް އަޅުގަނޑުމެން ތައްޔާރުކޮށްފާވާ ވީޑިއޯ ރިޕޯޓްގެ ކޮޕީއެއް ސްކޫލުތަކަށާ ކަމާ ގުޅުންހުރި ރަސްމީ ފަރާތްތަކަށް ހަދިޔާކުރުމުގެ މަސައްކަތްވެސް މިއަހަރު ކުރެވިފާވޭ. ކާމިޔާބު ހަރަކާތްތަކާއެކު ނިމިގެން ދިޔަ މި އަހަރު އައްޑޫ މީދޫ އަވަށު އޮފީހާ ގުޅިގެން މީދޫއަށް ހުޅުވައިގެން މަދަހަ ކިޔުމުގެ މުބާރާތެއް ބޭއްވިފައިވޭ. ޖަމިއްޔާގެ މަގްސަދުތައް ހާސިލް ކުރުމުގެ ގޮތުން 2025 ވަނަ އަހަރު ކުރަން ގަސްތުކޮށް، ހަރަކާތުގެ ތާވަލާ އެއްގޮތަށް ކުރިއަށް ނުގެންދެވޭ އެއްވެސް ކަމެއް ނެތް. 2025 ވަނަ އަހަރުގެ ނިޔަލަށް މި ޖަމިއްޔާގަ ތިއްބެވީ 102 އަންހެން މެމްބަރުންނާ 70 ފިރިހެން މެމްބަރުން. ފާއިތުވީ އަހަރު މި ޖަމިއްޔާ ހިންގުމުގަ ލިބިފައިވާ މާލީ އެހީތެރިކަމަކީ، ޖަމިއްޔާގެ މެމްބަރުން ދައްކާފައިވާ ޗަންދާޔާ ހެޔޮއެދޭ ފަރާތްތަކުގެ ދީލަތި އެހީ. ޖަމިއްޔާގެ މާލީ ހިސާބުތަކުގެ ތަފްސީލު މި ރިޕޯޓުގެ ފަހުން ގެނެސްދެވޭނެ. ކުރިއަށް އޮތް އަހަރަށް ވެސް ވަނީ މި ޖަމިއްޔާގެ ހަރަކާތުގެ ތާވަލް އެކަށައަޅާފަ. މާތް ﷲ ގެ ތަނަވަސް ރަޙްމަތާއެކު މި ހިނގާ 2026 ވަނަ އަހަރުވެސް އެކަށީގެންވާ އަރުތަ ލިބޭތޯ ޖަމިއްޔާގެ ހިންގާ ކޮމިޓީން ގުޅިގެން މަސައްކަތް ކުރާނެ. އަޅުގަނޑުމެން އެދެނީ، އަޅުގަނޑުމެން ކުރާ މި މަސައްކަތުގަ މާތް ﷲ ބަރަކާތް ލައްވާ، މި މަސައްކަތުން މި ޤައުމަށް އެދެވޭ ކުރިއެރުމެއް ލިބިގެން ދިއުން. ބަސްވަންތަ، ބަސްވާރުންތަ އަޅުގަނޑުމެންގެ މޭސްތިރިކަމުގަ އުފެދިގެން އަންނަތަން ދުށުން.